嗯。啊。 OK。啊，微微娃娃，一人呢，出人個無來啊，因為試探我 invitation 哦。困了啦，個了。啊。欸，毋對。這是但我係 second ghost topic 有一頭無 post 到啲 Facebook 上係，伊 link 也未記得 send。啊，這是。OK。我 start 啦嚇，真係冇來過啊！但我記掉。知啊。等我 add。困了個。唔知。你吹個阿姐咯。是阿姐。這嘛是機關槍啊！哦，是？我在 spell。無，伊伊伊 nickname 是機關槍咩？哦，到伊 Skype 的 nick。 K E E 啊，K I，哦哈，機關槍。哦，K I 毋是咩 K 機關槍。啊，我愛機關槍，那個轉過。知。毛毛菇，別使講。唉。個有個轉過啊？毛毛菇是，我逐擺袂記毛毛菇正名啥物。喂喂喂喂喂。機強嘛。 OK，來，等等我我流鼻。欸，你看我這個票的啲手啊是馬來西亞買來的，可能知。無無無 YouTube 呀？YouTube 我袂記你 YouTube。欸，我袂使，我無 screen 通看。你你在開你 video 啊？無無無，because 我 charge 掉 battery。哦。等陣，等陣。 OK，等我 start 啦嚇。係啊係啊，各位聽眾，哥真係歡迎老人多多來收聽檳榔福建的節目。當然檳榔咧是啊個5點，差唔多5點啦。你我個硬硬逼我嘅微微娃娃，當然無上嘅頂到嘅錢啊，就夠困，我夠暗暗困啊，當然老啊，較早困啊。喂，特別嘉賓呢，就是叫，就是啊微微娃娃歡迎。嗨，大家好。你困過若打我特別愛請過若打我，我我拍電話你是你會等咯，你得嘛？毋知啊，我都無聽著。哈！你請過來是你家己請，毋是我學你請啊？哦，我我我 earphone 內面閣有聲的，了特別我毋知予啥物物件遮大聲，人笑啊啥物了，了我甲請。哦，maybe 是聽著我的笑聲。那攏看著這個哦，攏看著這個這這票，攏知這票。我看過哦，啲書，叫做毋捌看過，遮久的毋是啊？Royal Go，係遮久啊。喲，這大個啊！無啦，都無開，我把你開來用呢。好像老皮。OK，這個禮拜咧，我人欲講的話題就是欲講開刀。แล้ว我請到起來咧，就這邊有兩個無膽的人。一個無膽的人咧，就是啊，特談物件物件，就是微娃娃歡迎。耶！微娃娃，講咩？大家好哦。兩個另外一個無膽的人咧，就是我。啊，所以這禮拜我欲講，你啊，我欲講看講係個開刀，毋是講干焦割膽嚟啦，我欲講你你開刀的規个 process。所以我欲講，欲欲共 view 我比比看伊頂到開刀的時，是按佮我開刀的時有啥無相啦喏。我直直是真慘的啦。你解你講，你對，真較 complicated 慘咯。啊啦。 So 啊，咱無，講閣有哈 technology 無相。所以有電話斷的聲的。伊個咪 Maggi 麵你 delivery 來啊。啊， Maggi 閣再來啊。麵，閣再有麵食。喲，好料咯，嗱，了。快點，等下 focus 啊。咪咪你看啦，我要咯。係咯。麵閣閣咩咁咩講，我去苦了。閣白菜閣卵。嗯，閣芝麻。咖啡。係講係講嘢，但係我個腹肚枵死啊！早起就去食 breakfast 食到佇真係。係啊，我規身軀呢啊，不如。 OK，來，欲講咩？嚇，來講話。我頭一項我就愛問你先。OK，這是真要緊的。你按怎會 feel 到講？我就未去過。膽有問題，了你去看 doctor。我的膽其實是無問題，這當根本無問題啦，我個知。伊是我是因為我的肝，我毋知攏知講我的肝我有 hepatitis B 的，我是 hepatitis B 的，有 hepatitis B 的 virus 嘛。我細漢就有的，出世就有啊啦。了我的老君咧，我逐逐逐擺有看著一个 specialist 看我的肝的。伊講若是你過咗40歲，你就欲較好做啊 ultrasound，一年做兩道 ultrasound，了 check 看我的肝有定哦，還是有會生 cancer，還是有無上無好勢啦。了我嘛是逐逐道有去做 ultrasound 咯，咧到 ultrasound check 的時，伊毋是干焦 check 肝呢，是愛規个 abdomen 的嘛，abdomen 的不會腹肚病的嘛。了伊是 check 了你會別个位啊，kidney 啊，咪冇 scan 咯，我去做 ultrasound 時，一變做伊就你愛講，你愛講是 abdomen ultrasound，佢一個 ultrasound 咧是插入去較長，但是對薄薄空的。嚇？個呢？薄薄薄薄 ultrasound 係咩？啊。了了，我是 abdominal ultrasound，ultrasound 有呢 invasive 嘅咩？有一個是，我知是查某的啦，一個是個 abdomen 的照個口攞攞go go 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 彼物件，佢一個是白插落去薄薄空的。我是伊做我肝咯，看我肝，看我 spleen，看我看物個安怎咯。啊了。了。了我咪是 check 到講，因為看到我的膽位有一點兩點，有啥生粒肉啊。了，伊個 monitor 掉了，monitor 你掉來講，伊有閣一道其實伊講有看到大著。了，你看到大著咧，講第好咧是 send 我去看看欲割出來咯，伊是7 7 mm 遐，伊講若是你過啊8到10 mm，伊就 encourage 我割去啦，割我膽去的。伊講會遮濟 Asian 遐，咱較 Asian 較有較有機會較懸著著這个膽的 cancer，所以伊 advise 我割哦，了嘛是去割哦。所以我無 problem 的，就較早的時我無想講有疼，成個擼安怎啊，是啥物啊？轉做北去幫西嚇。了，你看咯，冇個。了，你講你嘅，你我問你，你 before 你割你膽時，你捌開刀過哦？捌捌。嚇，你開咗開未？講下。無，我毋捌開刀過。我毋捌。我頭一刀是我就是膽了嘛。哦，你是啥物事個就去開的？我共你講，你想啊，OK，before 啦，你你你你講你膽 already 有影響到啦嘛，就有聲物啦嘛，就。Then 我問你者，你袂 feel 到講你人啦，精神會較差咩？我講我膽有事是啊。啊。伊伊生兩擺，毋講伊無無影響。伊無伊無比伊無疼，特別有可能是講你人會較閒啊，會較會閒㗎。當今明閒喎。嚇？我當今明閒。 Because 你開刀嘛。啊，特別把你一個月，一個月，一個月咯，無。嚇。一個月較濟啊。無，我共你講，我共你講吼，開刀過後了啦，我主要講吼，規个人啦，但是講你無食中醫啊，物補就對啦，像我呢，我無食啥物物件補就對嘛，真正用線的。真正用線的，伊上個你元氣啊打傷了，你就，你你你一個元氣有吼，上個你開刀了嘛，你破開你腹肚了嘛，你伊上個你你氣上個無去啊，你看，哈，所以你行路啊，啥物啊，真正用喘的喎。哈，我嘛想有咯。哈，last time 無按呢，你知哦。哈哈。當今我爬一個樓梯若欲喘就欲死。喂，你當今閣有個咩？啊？會啊，當今較熱了啦，較無按呢嚴重啊啦。頭頭頭頭的我開刀啊，差不多一年幾啊咯。啊，久啊個會咩？我是我是頭頭頭兩禮拜我共你講，頭兩禮拜。我共你講，我一年幾啊，本是本是無物無物用的，我共你講。了我共你講，OK，頭頭若是呢，我是按怎發現？我是一路來吼幾若年啊，了我的我的人是會跤淡薄按呢款啦吼，伊會定定疼咯。正朋友。啊，對，會定定疼咯，疼了吼，了你會想講你食飽了啊，過後你就 start 疼咯。你你是就 ignore 伊啊？因為每兩下邊是毋是落雨邊呢？哈哈哈！我聽到特特啲是你位啊？毋是。位話話嚟，I mean 就啲毋是毋是。啊，了你，我共你講，我共你講，頭頭若是你吼，伊是講我我我我我是疼疼咯，嘛 ignore 伊咯，because 我食，啊你止疼藥了就無就 OK 啦嘛。你有垃圾熱辣啊？對，蝦米物件本會食的，然後我無垃圾就有一辣蝦米鬼，彼當時就就定定會疼爾啦，你食著油的物件咧，你會使會疼了的，了就有食止疼藥咯，蝦米個了咯，了伊嘛食止疼藥都無疼了嘛，了咱嘛無去理伊啊咯，了伊就 start 真正 frequent 了，啊個三三四年後哦吼，伊就真正 frequent 了，你知無？聽車邊食爾無久爾就疼，邊食無久就疼，你看了無？了有一日若是吼，了閣有一項物件，我真正 feel 到真正用線。伊定定愛睏的，你知無？定定愛睏。你成日吼，你 concentrate 一項物件啦。你 concentrate 成日講，譬如講，我愛加加 karangan 啊，或者是 essay 啦吼，你你真正I mean 講 concentrate 讀加加加嘅時候，你加頭一本、第二本、第三本了喎，伊就成日做你微微啊，你講愛睏嘅喎。哦。你上擺你你一頭會睏，會會睏去的。所以成日成日你你精神誠差呢款咯，了哈，彼陣時呢有一，了彼陣時其實是真正嚴重了的啦。了呢，特別我閣毋知嘛，我無 feel 著按怎嘛，是講人會真正真正閒就對啊咯。了，過後咧，就有一暝若是，就放照，放照了，我開我開條火的嘛，我講，欸，按怎伊照的色上加變 orange 色去按呢款呢？了 OK，了我就去舉 plastic 的罐哦來底來看，你知無？所以看著予死咯，伊會深甲成啊，哦，你看你知喲。深甲食夠茶咧，食夠的茶，你看呢，了就死啊！我講死啊啦，一道我應該是改啊啦，了我就 check internet 了，你知喲。你講應該是膽較濟人，按呢款呢就是膽有問題了，啊無就是肝有問題了。了伊就是啊啊按呢款就是叫做黃疸病了，你知喲。啊，jaundice 對。啊，jaundice 了。我未 feel 到黃，tapi doctor 講你你 already 是有 jaundice 了。That's why 你該按呢用線。線了話了，愛袂 concentrate 啊睏啊，because 彼個膽會接，彼個肝放出來的彼個汁啊，膽的汁啊，bile 啦，吼，伊伊伊，若是講伊伊伊瀝出來了有吼，伊會影響你的腦啊物個了的，你就是電的，了了我講哈，了按怎好啊？你講吼，後壁緊咯，咱做 CT scan 咯，了伊就做 CT scan，了伊就講，OK，當今你有兩個 incident 啊，一個咧是你膽內面是有石了咯，了 and then 你膽呢本有淡薄問題了。 啊，了第二個咧就是你的膽的彼個出，彼個從你肝的位，你擺有啊出彼個肝的汁，彼個。嚇，下邊會就塌啊？啊，下邊會就塌咯。你講究竟有兩個啦咯，所以第一咩愛解決的咧就是你 jaundice 咯，because 你講 jaundice 咧是 because 你的彼個就塌，你的 pipe 就塌，所以你 pipe 就塌了無吼，你的這個個了啊，一轉一轉就對啦，absorb 去血內面，我知無？啊，所以你when 你 absorb 去血內面啊，無，你血內面個了就有，嚇飽了吼，你你放尿那時無，一搭白出來嘛，了你尿就變做成啊黃色按呢款，伊 orange 色按呢款，because 你的膽會接個了 from 你的這個 kidney 彼邊出來了咯，按呢款咯，了所以伊講就，所以伊就欲予伊通咯吼，了就做頭一個 first stage 的伊無說講，伊彼個本是說講是，伊毋是叫開刀啦，但本是一個 operation 啦，就是講用彼個 pipe 無好插去你。啊，我先看嘢咋，我開。了吼，伊就盤咯。盤項可以旁，佢係十不輪呢。啊，盤項，然後伊個 pipe 無較闊了無，一吹伊個 stone 啊，落去。欸，等陣我問你。你係你，你嚇你你到一空開頭一道時？啥物？無誒，我頭一道是敢若喙爾誒。哦哦，按呢喙閣會分到你的。喙我伊彼個 pipe 有吼，伊 from 你 esophagus 邊落落落落咧吼，你毋知按怎咧，伊入去你的彼個膽的彼個 pipe 彼邊咧，我伊就是吹。按怎是膽的 pipe 的嚇？嗯，唔知。你膽的 organ 的你得喙嘛咧入著的？ I think 伊應該是到 from anywhere 彼邊伊有 connect 叫一個。開機是叫 endoscopy 是毋是？啊，endoscope 是特別。你你食物件咧，無吼，你落去咧，你 stomach 的嘛。然後你哦，我知我知我知啊。你伊是到底 from 你 stomach，特別你 from 你 stomach，伊是你腹肚的 pipe 是到底你的膽有接掉來的 pipe，伊是到底彼邊去分啊。嘛，啊，彼邊彼邊彼邊。特別我想講伊條塔的，我想伊條塔位是到底膽去擺的位的。伊條塔的位是肝接落去肚，接落去細腸的，彼個肝彼邊的擺，所以彼肝佮 stomach 彼邊肝碗彼邊的位就條塔的，了呢伊就伊就入去 from 喙彼邊吼，伊會分出來就對啊啦。係啦，等我問你看，你咱講咱咪講過嘛 surgery 的時嘛，所以你黑死的時候，伊有你有睏去哦，還是彼時還是就請掉的？我共你講有兩項啦，但係我的這個cousin 我，伊共我上一時就是著按呢款的物件，伊過一過我過一幾節呢，伊就著了。所以伊的吼，伊是到台灣做啦，所以是相的 method，知影？本是著讀了，伊就欲用彼个物件吹咯。But then 啊，我的是睏的，伊的是醒著的喎。伊講啊，拗啊頭頭若是伊一落去伊吹拗咯無伊嘛，了拗啊，了一個艱苦啦，了袂喘氣按呢款吼。我個仔你睏咯。嚇了，我的 doctor 呢是予我睏的，特別呢，就是講我頭一道的就是一個噩夢了，我共你講。嚇，啥物事？是真正真正恐怖的經驗了的，because 吼，伊拍彼個表啥有捌表啥無夠你知無？我半過我醒。哦，我記得我講過哈。啊，了我半過我醒的時候吼，我 feel 著講我成個愛死去按呢款你知無？because 袂喘氣咧，伊內面閣按呢濟物件都你拿後邊，我成個愛死啊！你都扳我扳開書啊，你擺把個咧我 start 來扳掉咯。doctor 講啦，佢 as doctor describe 啦，伊講我一頭先啊，吼，你掙扎訓練，了扳掉扳掉你擺哦，你頭先你知哦，我聽講伊問我啦，了我講我毋知啊，特別我有感覺著講我成個夢著，我會死去了咯。我有夢著，我成個愛 B B 的啦。啊！我就掙扎呢款，我講我真正驚，呢款。咯，啊！我有真正一個，我有一個成個愛死去了，我 breathing 成個愛 stop 去了，我誠艱苦。伊講哦，無啦無啦，頭先你半過但是有醒起來。伊講伊算伊算伊的有捌表吼是 actually 無係甲按呢懸的，特別伊無想著講講我的身材啦，伊講伊是對調你的 height 佮你的 weight 了有佮了你 condition 的嘛，伊就著愛知嘛。所以伊講伊算若是有吼，伊人是算予你較，伊無講予甲按呢足，你知無？所以伊算的點聲啦，because 彼個物件伊是無對了點聲嘛。然後伊會予你一點鐘，啊無就是2點鐘，了伊無想著講伊會較按呢複雜。所以 that's why 伊就算較較較驚，你無計好的咩？若是講較長的無計予你的咩？所以伊就咩咩叫彼個，我有聽著 doctor 講，講較尾較尾啊，予伊拍拍個拍個啥物 50 ml 加還是物鬼啊？未，我有聽著伊講啦，了有聽著講啊，掟了伊啊，掟掟我手落來那款。啊，知道啦。啊，我知講伊一掟落來，我本死去啊咯，我知死。啊，毋是係 IV 落去的咩？伊就是講，伊是講伊是軍量的事，所以手髒物件，所以熱掉伊手。啊！我欲問你，你猶未睏的時候，我欲問人講做手術啊，我猶未睏的時，你就做啥物物件？procedure 講下。 procedure 啊，我的呢吼，我有做兩道嘛，所以這個是按呢款垂直的呢吼，伊著啉物水的，毋知著啉咩係？無無，我的彼個袂過，彼個是做，彼個是是 colonoscopy 啊。無啦，毋是個了，毋是個了，毋是 colonoscopy，毋是你本就啉你特別欲入著你 esophagus 入其實你嘛是欲特別 clear 你的腸。 OK，我頭你 stomach 嘛是 food，colonoscopy 是到底卡出去坑起來。無，我共你講，我吼，我吼頭一道的彼個手術咧吼，伊就本是這濟問題咧啦，伊拍伊伊伊伊伊先 check 你的 pressure 啊，個咧 OK 啊咯，everything OK 啦吼，咧伊就 start 講你對彼個 antibiotic 有啥物 allergy 哦，按呢款咯。了我一落來我就無拍過。肉針，你是 antibiotic 是肉針？antibiotic 先，OK。所以你愛塞你入去以前喎，吼，伊袂做 surgery 啦，就愛拍 antibiotic 的嘛。所以伊就問我講有敏感咯，了我講我無敏感啊，我食藥會無無，你伊就拍落去啦，拍去死，一直拍落去呢，嗬，10分鐘內邊我規身軀牙帶啦喎。我講，咁啊，未啊，我 feel 到個牙帶呢，規身軀。你講，嚇，按呢款按呢款就是，這个就是敏感了，然後伊就慢慢去揣彼个，然後伊就伊就啊加藥咯，那加起來吼，佢就 OK 啊咯，แล้ว rest 一下了吼，แล้ว OK 啦吼，無牙帶啦吼，OK 咧，伊個揣第二項。驚啦，真係無驚，特別你知哦，我開刀家己一人去爾。你家己一人裝在你對啊？家己換車啦。你家己開刀，家己換車對啊？萬會使啊？使予你按呢款的咩？會使咩？會使咩？啊，你看你知，你知講，這个是叫人叫做講下孤獨啊，孤獨第一屆就是家己去開刀了。喲，積壓咯。喂，孤獨嗬，人講啊，第十級的孤獨就是家己去開刀啦，啊，這个我本 test 過啊啦，這个，所以我無驚你知啊。呀，你別說蝦米開刀啦，像個割皮，咪人家己去。啊啦，แล้ว特別嗬，我就去，我了我就是驚啦，了閣無家己人个了，無來著這哦。啊，你等陣 OK，你頭一刀的時，所以你 after 你的 antibiotic 按怎？了 antibiotic 了了了了了，伊講 OK 啦，袂了，我講嚇 OK 了，了伊閣拍第二款的 antibiotic。 OK。了了就閣再等一下了，OK 啊，OK 啦，OK，你就 start 去啊咯，start 入去了。你伊無先拍你白針的咩？有，就是 start 入去了呢，伊就叫你睏到彼个眠床嘅，睏到彼个眠床頂。叫你家己刷，伊是塞你眠床去的嘛，係啊？哈哈，伊塞我眠床。你還是已經掉水掉咩嘛，係啊？哈哈，了塞過去了，了伊就，because 我頭一項的是用喙的呢，伊是一個真正大的機器的，because 伊愛照啊，有電視機啊，有啥物個了的咯，到伊會 screen 啊，物仔款咯，了伊就講，嘿，當今你吼，你白起去一个咯，咱嘛白起去咯，白起去伊會伊會彼个手術台啊啦。OK，了就白手術台。你就家己白啊？家己，because 伊是到你到眠床咧嘛，你家你轉你身軀過去咯。啊！我以為是我是家己白過去，你叫你明我看，你家己刷過去哦，按呢款敲過去啊。啊，我嘛敲過去咯，敲過去啊就來啊咯，就拍，就就就 IV 就接咧，就接彼个500 dose 的 IV 落去啊，接落去了後咧，你就 start。伊伊伊予你伊伊伊予你伊有時你會知哦。你成日慢慢咧愛睏愛睏咧。知。我袂 feel 到個咧，伊就 start 共你講話咧，你名啦，你 age 啦，咧伊愛你家己講啦，咧你家個咧，其實咱會問你講，OK，咱咱啊當今吼愛啊愛做這個啊啊咩咩咩，講講講啊，你就悄共伊講話就悄，你就愛睏了，了就就再講彼个物件你 start 了啦，了就我不無安怎了，就放心睏咯，睏去啊。你可能可能請時就是你講啊，哦，一半那時就請了嘛，了半涼了了，一閣再下落去了，閣再睏睏了，過後那時伊就 start 叫了，叫你名咯，叫你名，搖搖搖，你叫你名按呢款咯，你講哈，你叫就是叫你請了啦，請了，一直做了就叫你請了喎。咧，伊人講彼个有目表說是算點鐘啦，夠夠的喎，都伊袂使還上濟。哈哈，對。所以你就請啦，請啦。你頭先你講 ubat 係咪 ubat bius 啊？按怎 spell 我冇聽過 ubat bius。 B I U S。哦。喲，阿john你bahasa 讀起來咯。我冇聽過 ubat bius 喎。 ubat bius 不是彼个好盤的啦。啊，白藥啊。啊，白藥，然後咧伊就問你講，OK，你會轉，你會過去邊啊？咱就規身軀軟了啊。了，我硬硬共伊講，哈，會會會，按呢款咧，白無腦會咧，吼，規身軀就無力，咧就規咧平了，彼个眠床了吼。咧咧伊人伊人個妹妹妹妹，下嚟更咯，更更你播啊，你看係佢去咯，你看 OK，你咪實你出去咯，係是你係是無傷口啦，你無想講有割開刀嘛，所以是特別你鬧啦，啥只個大啊不打打錯錯呢，刷刷。打打錯錯刷刷咧，腹肚真正脹氣啊，你看咯，哦，吊風呢？啊，吊風咧吼，咱都一堆家去溫床了啦，哇！伊就殺放屁啊，哇！放放放放放，直直放哦，了直直放屁，了彼個閣是會行走無？可憐了，其實直直共你 share 咧，say what 咧，same same same 講一個我咧可憐，你比你噴啊！點點放屁就對啦，特別你會知你就彼個是頭一個就把它請了。But actually 請了就無事了的，伊本無予你啥物止痛藥啊，啥物無咧，because 是按呢出來就好了的。So 我出來了吼，了我閣出院哦。上一日，上一日閣出院哦，出院了吼，我閣去，我閣走去巴行咧。哎喲，你啊娘！我閣換車落巴行了。哎喲，不是真正變了。啊？馬來西亞割膽是毋是一日爾？啥 day surgery 爾？無本無本，特別我係 serious 嘅，我差唔多一禮拜。了，你講 OK，你 first 你吼，你 already 了了咯，了當今你吼，咱愛來做第二個了咯，第二個你吼就是你愛割你膽了咯。OK，你就解釋咯。以後，你做了一個偌久以後，家對叫你開膽。啊。OK，我拜五出來，拜六我去別行，了拜一我閣再 admit 對。哦，你嘅就 weekend 啦。一般。你還是個你個有一個，你個有一個還是？你個有有有我就無按呢咩，because 你回個了 already 叫個了了的，所以你本來一個點聲予伊清的。所以彼個照吼，當出來 still 是黃，still 是 orange 嘅，了閣有一項，伊個屎吼變做隻 pale 的 colour。你有按呢款哦？無。無啦，無無就 OK 咯。了 OK，了我按呢款咧吼，了拜一若是閣再 admit 咯，了 admit 出去若是呢，就來啊咯，伊就較較較重要。啊，愛開刀了，所以伊就叫你先。But then 拜一若是我去，若是閣是我無 fast 啊，無伊無叫我 fast 個，fasting 呢是拜一個 start 的，所以叫講先到留院觀察啦，了拜二個做。OK，了了拜二個做咯，了 first Monday 入去呢是 check 你血啦，了閣再 check 看你的這個啥物個了。了 OK 了，了予你休息，了 fasting，莫食，按呢款了，the next day 來啊咯，10點，10點啦，入去啦，入去了吼，I think 用 4 hours 咯。哎喲，我我久，真正真正久。你講人會膽吼，actually because 伊做伊，我共你講這個 doctor 毋是一個，伊吼，伊是 suggest 講用彼個開。人開膽吼是開三個孔的。哈，endoscopic。當伊是 advance 嘛，免開大刀咧嘛，三個孔，了伊夾出來嘛，你會你膽，你是按呢款的嘛對？我 actually 我五個孔啊。你會五個孔啦，特別一個是到肚臍接的嘛。我肚臍邊腰，無到肚臍。啊啊，了閣有閣有兩個孔。有四孔到頂面的，這這邊兩孔，倒邊兩孔。是咯，按呢款咯，特別我是三個孔的啦。了，再買手你看，你不多落嚴重。啊，買啦，佢呢個恐怖。嗱，了吼，你知哦，伊伊開那時吼，伊是講啥物咧？伊是講特別 OK，咱咱先講啦嚇。我出來那時咧吼，物件就無相了，你知哦。伊毋是開三個孔啦吼，我腹肚吼，實在一個大盤，你知哦。哈哈哈哈。因我有講，我想我講，哦，because 伊講開三個孔，the next day 會使出了的，because 彼個無啥物嚴重。啊，上個我特別你我講講了，特別我我講我請嗰時我有 feel 就講無相物件了，because 我 feel 到真正虛，了個不要緊個，我 feel 到講我有看到講哇，我手做咩彼個 IV 啊吼，閣有豆掉另外一項一個物件呢款的，了閣看呢吼，邊仔有一個機器的喎，一個一個機器，了 OK，了了過後就是伊就講，看咯，哦，啊我共你講吼，你的彼個膽有吼，伊有 ulcer 了，了啊，伊 already start 爛了，so 了你照個了啊，個了 already 脆了脆了，伊講變烏烏的，成個塗粉按呢款脆了，所以伊講吼，當今呢，了一直做掉，但是伊是本身是較需開三个空的，because as 伊講 from X-ray 彼個 CT scan 內面照照出來呢吼，伊無看著講你的，伊無看著講我 gallbladder 有爛，but then 是開甲入去那時，伊就發現著講爛了，所以伊愛按呢款，伊愛按呢款掃出來有吼，伊講驚講無清氣。哈，actually 啊，我開刀的時，伊是共我講 endoscopic 特別，伊講 boss 伊寫了伊的 order 是講 endoscopic，伊是我是 robot assisted 咋，伊有一個 robot 導入去做伊，了伊，but 伊後尾個寫 possibility open surgery open cholecystectomy 割空哦，哈。我是 open 呢，就是像滷人開一大空哦。啊，了，伊共我講，伊共我講有可能，伊講你提 leave 咧，你 better 共人講2禮拜。伊講，若是講你若是開這簡單的咧，你一禮拜 maybe 你對去做工啊。特別你若是開大呢，你有可能就大留差唔多5日，你是講？啊，對咯，聽我共你講吼，咦，我就開我衫出來看咯，是哦，有有一個 staple staple 到頂，伊人當然無天，天針是天到內面的喎，然後伊外口咧皮膚是 staple，講拆拆拆拆拆。啊，你如果看到你口抓就你醃掉到你 staple 呀。鐵的你知哦，到你皮膚的位，有你驚嘛？驚啦，疑你啦，feel 到。看了咦，按怎按呢款呢？staple 到我腹肚的位按呢款咯，了 OK 不要緊，哈，了你吼，了閣有一條 pipe 咧吼是 from 腹肚下底啦，下底呢吼，伊閣有一個空，好你 drainage，流彼個好你流血水，擺下彼個 drainage 下，著流血水咯，了 OK 不要緊。了了啊，嘛講講講講了咧吼，特別伊講吼，閣一項物件咧吼是，伊有 feel 著講，伊做彼個 surgery 若是有無小心摳著我的 pipe。你得咯？ pipe。得隻我的彼個膽的 pipe 啊。哦。膽管膽管啊，膽的膽管。膽佮肝肝無肝佮肝佮肝佮膽之間的彼個一條 pipe 有吼，伊成個有割有摳著，所以講吼，摳著彼邊的位，你驚講有 leakage。所以講呢吼，伊愛觀察咯。若是講呢，你血水流甲了了吼，少閣有流黃色、金色的講 golden colour 的液體啦吼，liquid 出來咧，就 means 講，你有 leakage 咯，了後暫時閣特別補到對哦。喲，閣就開到對啊！我就聽了，你看我就跣了，我講哈，我愛 get 到啊！你講hello 啊，你看到我嘅表現咯，了了吧，吧，彼陣時聽，彼陣時啊，吼話，你再開按呢，反正大都聽哦。哦，好咯好咯。啊，呢個一百又一倍了喎，你就 feel 啊，你規個肺部啊，就真規个肺部啦，吼，你 lung 啦，你 even 到你 breathing 啊，你呼吸啦，吼，本會疼，你知無？嗯。伊講吼，所以伊有彼個止疼藥啊，是彼個 morphine。 morphine。啊，morphine，了你需要對還是你訂咯？伊予你一個 button 咯，你訂咧吼。你就叫訂好，實啲度滴 game 咧，滴滴滴滴滴滴啊！無無無無，伊講 one hour 你你成個頭咁大啊！係啦，one hour 干焦兩頭爾。你訂你是用咧就袂嘅。哈哈，用啊兩頭爾就袂了。嗯，無伊係 spread out 的無你用叫做訂。啊，了個訂是疼咳嗽那是，個個哦，疼哦，咳嗽啊，較手是才疼。死鬼啊！吼，你按呢款就是啦，然後個打啦，了閣愛咳，了，咦，真正這个啥物喎？了就哇，咳嗽起來是閣特別輕輕咯，疼了，了袂大漢了閣訂咯，彼個 morphine 咯訂，訂，特別你死你訂彼個 morphine 咯，其實你就愛睏了。哦。伊陣規个人講講啊嘛。大家輕輕啊，大家 distance 啊，你看到哇，你看到就睏去啊，真正好睏咯，佢但是。嗯，了你是，了你是你家己一人啊，到彼邊規 the whole time，無人無人無人鬥下手你啊？有有有了，我的姊哥有來看，有來鬥跤手我咯，特別伊是到甲暗暝呢，伊就轉啊啦。我共煮食予伊就嘛，我去。哦。啊，我就莫麻煩人，家己 OK。我就無講麻煩啦。你人有事時無插的，人欲鬥跤手你。特別我本是有按呢感覺啦，我是叫人莫來，我講我莫來，我講我較濟，我我我驚我我愛你欲 rest 時，個人來欲 entertain 人個。啊，那啊，對對對，了了呢，我自個就顧我咯，了特別我 most of the time 我是睏的啦，才較濟點才是。了睏睏，了頭一日就疼咯，疼了後個不要緊咯，第二日若是有吼，彼個醫啥物彼個做 show 的啊，伊就進來了。伊講哈，我予你這個物件，你特別盤盤佮咧白輪哦，三個盤佮了起佮。我有啊，我有啊，我有啊，彼个物件。啊對啦，了後頭一日若是啊，根本就袂啊。起吼，欸，等我去舉來，你講我去舉來，予人看。我樓頂我有舉對來，OK，你等陣你講你講你講點點講。啊，了後就頭一日呢，就本啊是呢，吼就伊伊根本是袂起咯，了差唔多到甲尾日若是愛出落間厝啊，時間甲會起甲了會袂落，甲了甲了起來。了伊講彼個是就 train 人的 lung 啥，你款的物件，了 OK。啊，予伊較有力淡薄。予伊較有力咯，了個不要緊哦，你 doctor 共我講吼，OK，你當今是 second day 啦嘛，你會使 start 落來行啦哈，茫坐了，茫睏著，你直接愛落來行，because 愛 restart 你的規个身軀的這个機能來講。啊，了個不要緊，伊講吼，你愛你你會較咩好喎，你直接愛落來行的。你袂使定定按呢款睏著的，伊講 OK 不要緊。了人啊 start，人就想講 OK 啦，你講開開開多了了嘛，了閣閣有止疼藥嘛，應該是無按怎了啦吼。了嘛會落來啊咯，哇！我共你講，一搖著爾就疼了咯，我共你講。因為你內邊的伊的內臟共它搖著了嘛。啊，了了閣不要緊，你皮膚啊，按呢款刮開了話，你動著淡薄爾就疼了誒。無，伊無予你止疼藥咩？伊無予你食止疼無了的，無了的，啊。佢大學時都無食止疼藥。係咯，無 morphine 伊分予你一日半呢，款爾伊就舉走了。我人我是 section 是無係 morphine 的啦，特別是食止疼藥的。大學時都就食止疼藥。然後伊講一一日半後咧，吼，伊就來了咯，伊就如講落行行啦，然後特別我白咯，白白落橋，又叫你落去橋。 OK，我對來啊。啊。你看到？你是唔是看到？你看到我出物件？啊啊！你看啲物件咯。你伊你伊這邊就會看，伊這邊，你伊叫你盤還是叫你掃？無，我是盤呢。叫你 blow 啦。我未記是掃還是盤呢？我是掃的喎。你特別掃，伊掃啊！你特別看伊，伊有三坎的，你特別 control 一隻夾隻夾隻夾，第夾一坎。所以你你盤你來掃伊，我是 breathe，你掃接的咋？了，你你這邊來起落咯，你最一底過叮當的啦，所以我特別按呢可以 control 伊啊，我盤咧嗬，這個特別起個頂面了。啊，對啦。特別我係三個波啦，三個 balloon 啊，按呢咯，我會記頭一節是伊叫我數看，我未，我會起伊紅險起誠懸，特別我會起到這邊爾，你看，伊伊個 mark 掉個，我會起到這邊爾。你會起到邊是比較啥物事聽？哈，無我無力，我會人無力，人成個只 capacity 只較少，你看你知？啊所以我喘氣喘氣喘氣了了了，我就袂啊，我就袂就袂 breathe 啊。你你愛用幾若支個這個？我差唔多，我對厝時個叫我用門，我對厝啊個第，maybe 第二，對厝第二節，第二節嗬。嗯，第二節剛好都 OK 啊，你。我共你講，我拜二開嘛，我特別拜五個會咯。哦哈對，我拜二開本喎，我拜二開，或者我拜你三號開，我拜拜三出，三出。嗯。了我是拜五個會咯。拜二開咩？係都你拜二開。我拜二一號，10月1號。誒我無我無共遮一人講嘛，我是錄音，後尾是你話，我就是 last 頂個月我錄音我錄兩兩刀才濟嘛，因為我欲開刀，我驚講我開刀我就是無精神做戲啊嘛。好佳哉啊，我袂笑啊，笑咧聽啦，笑啊聽，了個無精神，我講聽我我開刀對來的時候，我想講我是開彼個空的嘛，了我的空伊個毋是舉，伊無舉 staple 咋。because 是空空啊，伊舉啥油糊來黏條膏咋。啊。了了黏條膏了，我一空我小當見我塌掉個。因為我翁就會講，欸，你你兩個大仔個我講。欸，我有一個空嚇，伊是做大仔接觸邊一塊啊，伊伊鐵尖啊，伊 Q 掉啊，伊成較懸起來，你看你知，所以變做成兩個大仔。哦，你看我翁啦，我講聽這這，別記你無聽。你看伊個搭了這紙好啊，等我可能看到。你看到？啊，我愛你。係個寫我愛你啊！你看。耶，水咯，我愛你。我也要。我愛你。我也要，我也。好啦，我也要。嗯。水咯！你話只隻啊誒，你對一個孤獨的人啦，嗬，數啊，你看你物件。 Sorry sorry sorry。隻啊，是咯。而且我講家己去開刀，講家己去開刀啦，然後按呢 set 的 story，然後 OK，然後然後我未講了，我好似只等我告訴，好似我 surgery 到11月，你知喲？嚇？啊，幾個月？ Sorry，幾個月？啊啊，我 sorry 到11月。我7月開嘛，一11月有一道課，你特別聽，這道，了後，欸，等等等，了了你 recall，你伊大大樓個一日，你講伊幾日，伊一日半咧，叫你來行哦。啊，了落來行啦，了你你使食物件哦，好食我 liquid 的 diet 咯，啉湯啥物？有食糜咯，佇佇食糜爾，了個不要緊，食兩兩三喙爾就食袂了咧。了根本也無無想愛放屎，無啥物的。，because 你根本都無食著，係咪？你嗰陣是葡萄糖嘅，你掉水嘛。我直直掉水，掉水掉到毋知拜拜五按呢款哦，拜四拜五。了了，你成無垃圾愛食本啊？你就聽。特別我共你講啦，吼，伊講啊，哇！你這个水按的咩就了了，講下我發到腰的事。會咩？話點啊？伊伊伊伊滴點咩？你係係你苦麵絲啊，個條工可以較慢淡薄啲。哇！你咪確有。上咩啦？上咩啦？你你你點點直直了。哦，了你一日後咧，又叫你去，了你無想，我真驚呢，我就煩惱的啦，我醒起來時，頭一條是我問看，你是開 endoscopic 還是開 open？我是問。啊。 Because 是我 recovery room 的時候，我猶未看著，我未 QS 我的這衫起來看，我還是個 BB 噶嘛，我會共伊講話。了，伊就講嚇，伊講無 open 咯，所以嘛是較清。了對我去嗰時，伊講啊，了我閣較掀起來看咯。了伊係一個霜，予我，然後係霜一個 bag，呢係對我的傷口。了了，你你我真驚，我真驚講，我放我未放屎，我驚。哦，我的你吼是，就是講你食流質的物件咧，吼咧食較少，淡薄嘛袂想愛放屎。我差毋多一個禮拜都無放著屎。欸，你無煩惱講你欲放屎是著極極啊疼咩？啊啊啊！是，但是所以你特別食糜啊，你款物件啦。食糜嘛是閣較硬。食糜啦，咪食咧。你毋是食咧，成個你食咧，你落骨落你藥食啊，成個放屎爛哦。應該是個。你有予你咧一包的物件，伊一粒藥丸予你食。你個伊予你 fiber，我食 fiber。啊，無無無無無無想著愛放屎本，暫時都無無。有你到 hospital 是無放著屎啊？啊，其實因為我拜一、拜二、拜三，按呢款吼規個了是軟軟微微的，because 伊常常有拍咧止疼藥啊哈，無 morphine 不是啊個一日敷一日半咧，可能伊就提走了。哦。了，我問你，你你啊，你放尿咧？放尿就變夾你管來放啊！哎喲，你無垃圾嗬！我問你看，就是我講聽我經驗啦。我放尿時哦，我就對我眠床啊嗬，了還是啊，我特別，伊講你特別 try，若是欲放尿來講，伊管就正咯，共我講，伊是一啥咧尿壺呢？尿啥物啊？尿壺啊啊！一隻鴨按呢款啦，伊一個喙食對，食食對對對，正食食了按呢轉來邊仔去。了，伊個伊無掉落 catheter 咩？無無無 catheter，好個在無。了啊，我毋知微微我有啦，特別我得用。無無我無。哈，了吼，我欲放就是我袂放喎，我袂曉，我放袂出來喎。按怎咧？你有按呢哦？太細個。無，我毋是，我成日我直直 try。了了，伊講是，伊講你拍目藥啊，係是按呢，講你你就無咩 control 你 muscle 那邊啊，伊無咩放，所以我就想誠久，誠久，誠久，我放就差毋多個15分鐘呢。無啊，我的是一頭放的。哦，你會啊？啊，我會，了特別是我的尿真正濟。because 他們數呢，我無食咧，定定掉水嘛，定定愛放尿的，知哦。直接內面毋知放幾若兜，了個袂要緊，了啊，我共你講，伊尿的食物嚇，就較 normal 就對啊。但伊做了這個了，還沒無夠。你你你講你尿較濟嘛，所以一兜放，這個是講無夠哈你，係你。無伊，也放尿。伊伊無無毋是，伊尿伊尿的色就較這個了，就較無色，就 normal 就對了。尿的色是 normal 就對了，了特別彼个尿有有吼，你放了你直接叫伊倒掉啊啦。啊哈。啊了，我共你講，第一慘就是暗暝了嘅，暗暝啊，咧伊尿個下到邊啊，舊醫嘅位啊，一般暝死愛放尿喎，你特別去訂咧叫麵絲來咯。啊，你麵絲麵絲個牙滷咯，你放咧吼，你個特別叫麵絲牙牙牙去倒。啊哈，hello hello。啊啦，了特別個 OK 啦，because 按呢正常啦，我本無去理伊啊啦，了就是按呢款就過了3日，了第四日呢就較精神了。你幾時叫你行咯？叫你落床啊？無啊，我共你講，第二日爾就叫你落落去行啦，特別我袂袂疼，你一動著淡薄爾就疼了袂。第三日個 OK，第四日呢，甲了了就 OK 啦嘛，較精神了，慢慢落去行咯。特別我共你講啊，你總之你變搖著啦，動著啦，伊就是甜疼甜疼你看啦。傷口疼啦。哦，傷口會疼咯。第一驚就是咳嗽了誒。係啦係啦係咯。我知，我咳我咳嗽，我 try to 咳嗽時咧。了，我咳我在我直接我對厝了啦，我風險拍手，哎手就哇天啊，我欲起天啊！啊，你咳嗽啊？咳嗽我個醫生嘅，你結果錯，他手一隻來到時是出安呢，哇界哦！了個唔要緊哦，一頭頭是個成日拗啊，你可能就開了了啊，開了了出來了，佢哋暗暝有吼。伊個迷魂藥啊頂，還是 morphine？啊，醫生啊，醫生啊，拗啊，你看那個叫叫麵絲夾一個公公喺嗰邊啊，堅持咯。你愛拗嘅時，個極就巴肚個疼。啊，你個袂拗嘅意思，你看你袂拗咯。係你是你你再講你是毋是敏感佮 morphine，還是敏感佮伊個麻藥？毋知啊，特別講無啥物啦。你是烘了，可能是。啊，maybe 是烘啦。啊，了過後若是第四日就 OK 咯，了到拜五時啊，我愛做一個 surgery 了。你講 OK 你。伊講吼，你彼邊吼，because 伊 check 我彼个彼个彼个啊吼，伊講哎喲，小可有力有有 leakage 喎，伊講按呢款吼，你特別下一條 pipe 入去，加條，你你你特別下一條 pipe 入去，然後加條彼个 leakage 有。然後彼个湯家己慢慢生就對。哦，我知我知，伊想係 graph 呢，伊想係你內面，伊想係一條假的 pipe，一樹林的 pipe，你是包掉，你看你可以內面家己好就對了。應該是講，伊是學伊家己 dissolve 起啦，伊 pipe。冇學你 pipe 在內面。啊，這你聲咧補的，啊，這你聲咧補紅險。咦，hello，聽到。嗯，補補的無？聽到聽到。係啊，較明啊嚇。你帶掉下。無無，你你你你你明白哦？當今吼是 pipe 咧，你本地皮膚呢 already 破了嘛？對，伊是用彼个 pipe 無射到彼个射到你的內邊，彼个卡，彼個 pipe 的內邊。所以伊皮慢慢到外口會生生生對 pipe 會形成，一冚起來就對啊。啊，冚就對，了特別彼个 pipe 你吼。你伊就講啦，3個月後11個月特別夾出來。死人面。啊，了了了，拜個若是閣再接去，彼个用喙彼邊接的咯。哦。閣再照嘅是走用喙彼邊接的，了閣再啊，彼陣時做做了，本麻了，我共你講，規身軀都無無垃圾了啊。他是要幫你睏哦。我哋幫睏啊，佮了睏呢。一道無請啦。無嘔死去啊！一道無無請，一道無請，了了了 OK 啊咯，閣再出來，出出來了就 OK 啦，正因為伊發紅的時啊，伊 recovery 無好啊。了吼，了。無啦，伊是伊是 because 伊割著伊的伊的 duct 誒，伊的 bile duct 割著。即係等於就去補就對。係怕補就對了，了吼過後吼，拜六嘅時就出落管厝啊咯。咧伊就講，OK，你就愛來復診咯，對。過幾若日閣再來看咯。了我就過幾若日閣。你講啊？無啦，家己換車隊啦。哎喲，你咧聽換車？嘛慢慢咯。你過咧，你厝嗰邊閣有過咧幾若日咧不轉咧？無特別我去我姨的位住嘛，本是住我厝，無住我厝嘅阿妹按呢款爾。哦。無啦，無，because 我家己換車去，我家己換車去啦嘛。放老邊啊。啊，了就換車轉，轉了吼，了就按怎咧就發燒。咦，哦喲，是啊，發燒毋知是 infection 了。啊，infection 了，發燒了，發燒頭一日發燒了後，第啊我特別伊毋是講真正懸的燒啦，是講有點幾啊款咯，37點幾，總是 over 37了啦。了伊就發燒了，燒了我就加日我再轉去 hospital。哎喲。了吼，彼个 doctor 呢吼，就講不要緊的，你伊予我治治彼个 fever 藥個了 Panadol，那個了，食食食食了，過了 OK 了吼，了你閣有一項物件，彼个 because 伊會 indicate 講吼，伊的 pipe 啦有遮掉我的彼个空有，所以伊講你的 pipe，你彼个講，吼伊 drain 的彼个啊，你閣有過啊？still 有 drain 過？對對對對，still 閣下掉過，袂使偷。了伊就予我一個啥個人人人彼個 plastic，像人捐血時，伊會底掉一包的嚇。我毋是彼個大腸癌哈，你知無？哦，可能你叫咩啊？可能啊咩啊？彼個大腸癌的人有，伊下面放屎的是是頭出來就掉病。哈，切出來到彼個地下的嘛，伊就倒掉咯。了伊講吼，這個吼，2日換一道，OK，所以咱特別去看，愛觀察講伊有 drain 出來咯。頭頭若是吼，無 drain 無物件咯，焦焦咯。了有一日若是我佇提掉看電視機若是我，suddenly 叫著講，按怎成個有物件，到我腹肚的位流，叮當按呢款呢。了吼，一看吼，哇！伊地啊，suddenly 滿起來哦。哦，滿個 overflow 啊！啊，了我就，你 pipe 你 pipe 就佇你腹肚的位，它你 pipe 空出來，會滿水出來啦。啊有，了我就轉去 hospital，你看看，哦，伊講，頭，這個應該是 excess 彼個 drainage 啊，吼袂清氣過咯。伊講不要緊，我再倒落去。倒落去，了差唔多2日就欲去一道，兩日去一道。了有一日若是呢，伊就看著講，按怎你衫成個有水水按呢款，成個有著著水的線按呢款，你知無？了了伊講 OK，當今本是我講愛到頭頭彼個袂到頭邊啊是，你知無？特別伊就看著講，按怎你衫成個有水按呢款，所以伊就扳開我的碗，你知無？扳按呢款拆開哦，哇疼！我當時就是我講啊，拆開啦。伊講吼內面吼，內面吼伊袂捌哦，伊彼個所以話特別洗。哎喲，infection 啊，生難啊。啊了，逐逐日 every day 特別轉去 hospital 早起，特別轉去 hospital 了吼，伊舉咧棉花，共你擦到你的碗彼邊了有，了閣共你冚起來，了 the next day，閣再係先呢？the next day 是伊閣再 from 你內面吼揪出來，你知伊無理你按呢坐哦，伊一頭就是揪了哦，了你知啦。內面是血水嘛，伊捲起了啊，伊是黏掉，哎喲，我打出來啊，呀，疼我個，我食個啊，喲，了好，閣不要緊，伊閣伊閣舉彼个棉花閣再共你洗洗洗洗洗洗了吼，咧閣再洗新的棉花入去。喲，洗新的棉，了吼，the next day 閣再上咯，這个 process 啊，差不多一个禮拜就。喲，查某物件啊，啊，一个禮拜了無吼，了彼个 drainage，彼个 drainage 咧擺有吼，兩項啦，一個伊洗了你聞了有，伊 drainage 擺咧兩三日按呢款，伊就抾淡薄出來。哦，拖較出， because 伊愛慢啊，愛予伊慢慢抾個了嘛，了慢慢抾淡薄，了過後閣淡薄，閣淡薄按呢款慢慢抾咧，欸，你會 feel 到你腹肚啊有一條物件按呢款叮當的咯，哈，了就一个禮拜去啊咯，了一个禮拜了，actually，我是漸漸洗掉碗啊，了我的 friend 呢就有來 visit 我咯，了我調調彼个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 地啊嘛，彼个彼个哈，了內面伊閣是 still 有出水個，你知有有的水，無血了，伊是有有的水按呢款，了伊講 tapi 伊講彼是 body fluid 來的，伊毋是毋是彼个膽的汁，tapi 為了安全起見，伊講你特別下甲彼个擺完全丟出來個了了，佮佮會使佮會使透掉咯，按呢款。喲，你欲等個一個月啊？差毋多一個月啊。哎喲，我這個 process，了吼，我 tapi 我會正常行物仔啦，了彼个傷口本無無疼了，了是講你愛出門若是你有一個 bag 到你會病咯，了我共你講我去買物件吼，我參我 friend 去買物件，了我 friend 是 from 別項來的，所以伊愛買豬肉鹹水甜轉去。啊！你知鹹水甜伊會食，我就是按呢款有有的嘛。人講我頭夾物件就掀我的衫起來啊！哎喲，你有無歹勢啊？看到你有歹勢啦，講 sorry sorry 按呢款咯。你無近你啊？喲，伊是是伊彼个 bag 底彼个伊彼个啥物膽的食的是毋是 colostomy？colostomy bag 啊？哈，人做個啊，插一個地啊，按呢款啦，你伊食味按呢款咧，看起來像個像個像個彼个鹹水甜的水按呢款啦，了了我衫閣冚，我衫冚袂了，了有出來淡薄，就是出來淡薄了，咱看著彼个彼个 liquid 按呢款味味按呢款咧，人就掀我的衫起來。也講我偷偷物件按呢款，你知有起哄啊，陣時，成個著黐，反正就有黐線咯，係咯，著輸啊，那裡，係咯，你啊，你見到咧照一照正常啦，你看你逐逐日特別去咯，逐逐日去去去去到差不多第二禮拜呢，啊，伊講彼個傷口呢吼 already 拔了，所以應免逐逐日去了。你講彼傷口是毋是毋是你的開刀的傷口？是伊是你的，毋是你是你 stapler 傷口，是你的 drainage 的傷口？哦，stapler 的傷口。哦。伊拔了，了伊本伊本偷掉彼個鐵的彼個彼個 staple 了。哦，我想講你講的傷口是著著 infected 的是你的 drainage 的空。著 infected 的就是彼個開大刀的彼一空。啊，伊是伊的尾伊的尾尾端的地方發炎，所以慢慢有洗了有，了好彩阿尾的無 infect 著了咯。哦，好個知。啊，了了過後就是兩日去一道，兩日去。你的傷口就就幾寸？哎喲，我毋知哦，啊個有5 cm 個。哦，5 cm 無講就大了啦。5 cm。5、6 cm。5、6 cm 嘛是個3寸哈呢。 3寸是要長。三，你個幾隻就長？你邊啊？有你中，有你有你中指按呢長啦。是無意思啊。無啦，有你指指按呢長啦。中指係你較濟啊咯，係你差唔多個8 cm 嘛。無啦，有咩？就咪袂記人嘅手仔長嘅咋。五六五六中指5、6 cm 可能。差唔多，你看到啊，差唔無差唔多你第二支拇指、食指啊，這支哈哈按呢，無無你你你鴨啦，紅旗鴨按呢長啦。啊，紅旗鴨按呢長啦。哦，按呢長啊，按呢長啊，這邊啊。無無較起淡薄。正。啊，按呢按呢按呢。哦，無講一隻長啦。無講一隻長，特別疼死你，我共你講。一般你會傷口啊死我。你掉掉的時是，一掉是啊個一半，可能是啊無一我我四分之一。我啊，伊四分之一呢。 OK。啊，頭前頭前的尾端那邊按呢款啦，了吼啊。你開刀是到底佗一角的？你你係一你一一粒是到底你大仔頂面？Right 啦。無，你 right side 我你肺部。哦，所以是 directly 到底你你你 rib cage 會底，rib cage 會底。啊，對對對，rib cage 邊。哦，彼是對是，彼邊是你就是你的肝佮你的 bladder 對對啊，哦。哎喲，我共你講，OK，了了就做做做做個了了嘛，了就伊慢慢丟丟丟，你 drainage 丟個了。了。咁白嘅話，你你會食食食解哦。了吼，了你本冚起了啦，我我我一個傷口本好了咯，好了吼，了咱就實有啊，閣再過 normal 日子啊嘛，了，閣食物件真正精神了。哦，有力了。伊精神完全無相啊，because 你彼個 jaundice 無了嘛，所以規個人 OK 就對了。所以我加冊下面吼，我袂講閒的，我袂講愛睏啊，啥物款了。了啊，過後呢，就是我我我共你講，我到日子了啦，差毋多愛去啊，我閣是莫，我閣是 feel 著講，彼個拜會使莫偷哦，我閣愛經歷嘅一刀就 because already normal 了嘛，了你就你就無去想講你腹肚內面閣有一條 pipe，你就了嘅了差毋多換換時吼，hospital call 來了。這是這個 pipe 毋是 drainage pipe，這 pipe 是無，但係伊但係你肝你膽嘅 pipe。啊，OK。啊，伊就講，欸，你吼一個久無來復診啊，你莫袂記你閣有 pipe 到你身軀你特別透掉的，你看，because 過了日子了我無去，所以我是過了日子我。伊你個小呢，你呀。了吼，OK 咯，無辦法了，個硬硬特別逼掉去啊咯，閣再上個 process，閣再予伊去做 from 喙彼邊壓出來，特別較咩啊啦，一刀，了 OK 啊咯，everything OK 了，了就好了。我 still 無明白，我 still 無明白，按怎 from 伊喙會去共伊會合併，一個按怎會 Q 出來，我無 understand。反正無這這落根個無對，我袂曉。係咯嚇，係咯，我都毋知喎。特別呢，我共你講，OK，everything OK 咯，咱若嘛想共講 OK 啦，應該是無痛苦啊啦，嘛咱會知吼，有一個痛苦在後面。哎喲，這是幾個月？11個月啊？11個月的時候，伊講 OK，當然 everything 做了啦嘛，然後為了要檢查，較較清楚，看講彼個 leakage already 冚起了未呢？如果這欲做嘅一道的 CT scan，了啦嘛想講 OK 咯，CT scan 了嘛，that day 就 already 做起了嘛。了伊講一道一道呢吼，OK 咯，不要緊咯，我講啊做咯，做了吼，that day 去 check 那時呢，就拄著一個新的物事，無大波的物事，懷疑你是較抽清了的。你一拍一掟一一插彼個 IV 的時啦吼。是煞吐。 Hello，我共你講疼到我半死，我共你講，because 伊插錯位啊吼，伊閣到你皮膚彼邊吹來吹去，你知無？轉來轉去，轉來轉去。欸，特別你 IV 是你 IV 是這邊的手，還是你的這邊頂面？這邊。啊，手的手彼邊。所以你家裡的頂面啊？哈哈，對對，你真有聽，伊個在邊轉來轉去喎。你我講，你 already 拍錯了，你就丟出來了。我講我真疼，你就丟出來咯，丟出來，我再換第一支插落去，OK，OK 了。了就愛去測 start CT scan 啦，特別一道的 scan 哦，伊應該毋是算 CT scan，毋知是啥物 scan 係翕翕小影啦，特別你特別啉彼個啊， liquid 的，啊，有啥物 flavor，你問 flavor？啊，薄荷的，啉落去。你特別一隻牛奶咧，一隻果呢，你嗬？啊，了啉甲規大罐落去啊，隻濟嗬？你無久無久啉啉啉啉，無久無久啉啉啉咧啊？啉個了幾罐？對對對，啊，啉個了幾罐啦，OK，啉個了幾罐啦，愛 start 啦咯。伊講嗬，OK，等陣你嗬，你 IV 彼邊咧，伊會過導一個 pipe 啦，彼個 pipe 咧是 from 彼個機器彼邊接起的，彼個是 for 伊會翕著你的 organ 內面的物件，所以彼個 liquid 嗬，伊會當伊愛翕，若是伊會排。啊，對對對，伊 reflect 嘅嚇。特別你好，我共你講，毋知是蝦米事啦。伊是用 machine 排，伊毋是用人排。伊 machine 家己會滋滋滋按呢彈了後咧，伊 liquid 就拍入去你身軀內面咧。特別吼，伊的衝力傷大咧，你知無？哈，pressure 傷大。我講啊啊！我共伊講，較尾較尾真正疼，真正疼，真正疼，你看。是一頭是你規支手吼拔起了吼，了啊你一緊啊，伊燒燒了個不要緊，一緊吼，from 你彼邊的 IV 彼邊疼甲，你規個手臂甲了疼甲了，你知無？嗯，伊伊 burst 伊會擺大大條去啊！我捌聽到時我捌做過一道呐，是 for 我肝是本是兩款的 CAT scan。啊，毋是 CAT scan，是 CT。特別伊是伊本是叫我啉啉行，了時伊共我講拍針的時，無伊講我這 machine 行的時，因為垃圾就轉轉呢，講你規身軀垃圾就轉呢，行行呢，講特別我無聽啦。你聽，我聽聽，伊講伊講伊個講個咩就，伊講不要緊，攆攆者攆者，OK 啦，OK 啦，慢慢了吼，嗱，OK OK OK，會使 stop 了，我明講，stop 了吼，了有彼個物絲慢慢撞出來咯，because 我聽甲半死要講甲就大聲嘛，真正疼，真正疼，我講袂袂一隻疼，了了伊就伊毋知是舉舉我手起來遐，還是按怎吼？了了會較 maybe 就是你講的 pressure 還是按怎啦，所以有舉起我的手還是按怎，了較無按呢疼咯。了啊，彼個成也是一個 nightmare 我共你講，我較驚了，我頭去你叫我講愛去照啥物物件 CT scan 啥物，我較驚了。係啦，驚驚記哦，because 傷疼事了咧，了按呢咯，身軀較夠了個都無啦，身軀較夠個較驚。了了了，就規規個過程，規個過程咧，按呢款較較較結束。哎喲，幾險咯咯，我毋知你咧結束啦。咧 from，欸，我甲了的吼，甲了家己去的。因為吼我昏迷啊啦吼，我 student 啊個翕小影予我看，because 我 student 到內面 intern 啊，咁樣好拄著啊。哦哦哦。啊，伊講哈，真的到這邊的老師，我講好，我到這邊，伊講伊佇 intern 哦，咧個一個一個有來看我，你看咯。哦。啊。啊。欸，你這頭一道的手術做呢，按呢坐手尾呢長吼。 Hello，欸，我是欲問你，我是欲問你彼个手術的物件啦，講 surgery 的時，你會你上個講啊，伊伊到底你頭你會記得頭一道放屎的時按怎？after 你開刀啊，其實放屎了有 problem 無放屎？我啊無 problem 喎。哦，你講 OK 啊，我是無 problem 本，特別因為我食是。伊我老公食好了，我老公講啊，你頭一日是 liquid 的 diet，所以我食湯、食雞湯、食啊 Jello，然後啉食啉 Sprite，然後啉啥 apple juice 是，然後啦，了過夜時，嘛在早起時，伊就共我講，你會使規日規日咯，然後啉湯了，我無無胃口呢，了個個拜二無拜三早起時，伊講你使食 solid 了。了叫我 order，你喂，伊個這个成个 hotel 呢，做 hospital 啦。是啊，menu 嚟咩？有 menu。嚇，伊個 menu 係話，了講你愛咩？你 phone 去，你 phone 去 call 咯。了我伊講特別。我個 menu。嚇，你都你會無 menu 咩？沒有啊？講。我即壓個積壓下邊就，because 他暫時有嗬，佢哋 hospital 啦，一直裝修都就有，所以啊，伊無 canteen，伊無 canteen 咧嗬，伊就變做叫外口的，記得外口的飯盒啊，你看到就，所以我共你講，我特特只近日食糊糜糊糜，特特只食糊糜。哦。善啊！我特別我食一餐呢，我食一餐呢，我食無咩了，本來我是食。爸爸都枵死。了我早起食一餐咯，我 before 我出院的時，我 order food 了，我食了，伊共我講你食一咯，你講你食時你問問，伊講你往時 take time 你無咩消化，伊叫我慢慢食，所以我食淡薄淡薄淡薄，但係我無無食食濟啊，特別我食到 at least 淡薄 protein 啊。然後對厝，我就啉啥雞湯，然後啉我毋知做咩啊？對厝是，無無無，對厝是我食 Jello 啊，無食簡單物件，無無咩食食濟，本來我無咩，我瘦你哈，你瘦偌濟，你都 after 你 surgery 你瘦著偌濟？無，哈？無瘦著啊？無，你講。無無無話你按呢濟濟無食物件？無無瘦著。哦。你 patah 你 patah 啊，做 surgery 時啊，kalau 講你會使先做做 liposuction 哦。我我我是我是就講我食較少啦，你話我無咩會食嘛。了我食我是到到我第是差唔多一個五日，然後咧吼。我就較好啦，我嘛是食我朋友煮湯嘅話咧，我嘛是想嘅食啥平常時的 serving 咯，食一碗的啦，食落去哇，我艱苦啦，我成個我食上飽啦，我就淡薄艱苦咧，成個欲嘔呢，了才淡薄頭殼疼，淡薄頭殼疼，然後呢，了我就驚咯，所以準則準則食食到真多，了我頂日是那個4禮拜，然後一個月後，我瘦去14磅啊。幾 kilo？啊，無哦，我無瘦哦。我 because 我閣食，我共你講我3個月後吼， 7路啊，嗯。嗯。啥物叫7路？欸，那我我七路啦，你瘦7路。我共你講，因為你幾 kilo？哦，我大概7 kilo。我吼，我啦，去到對去復診啊，3個月後啦。你知 doctor 講啥物哦？欸，三個月爾，怎個成個肥去的？三個月爾就殺肥啊！就伊講你比你比你來開刀閣肥個，我講哈毋知啊！伊講你無膽了啊，茫食按呢油的物件了，特別我食油的物件，有當時會起艱苦的。好咯好咯，你食一辣嚇？你食未消化未消化感覺？啊哈哈哈！喂，我就是想講驚咧，可能說我就無，我是油無油本話我食濟呢，我就呢。了，所以我食食少食食啥個一一百，當今我食 normal 啦，當今我 size，但我攏看著我食麵貴我去。了，我頭頭食，我特別是緊就對了喂。了，我 already 去到對2磅了，所以我就啊，我老公就講講，我講我係咪 restriction 啊，袂使食，講，別個你想食，係咪叫你袂使食？嗯，對啊。伊講啊，伊講特別 sometimes 你就是食的時。有物件有當時有人會流屎啦，伊講，伊講你較細緻咯，再看，特別我閣無喎，你都無流啦，無流屎了，我是驚我袂放屎爾，了我毋知第三日呀，第三日還是第四日怪濟日啊！我直直食咧，伊予我咧食啊放屎軟物件，我直直食咯。我驚講我結到佇內面定嘅吼，我欲結嘅時我疼嘛。了到到一日嘅時，啊，你袂放屎啊？會可能啊，because 都拍 painkiller 吼，narcotic 嘅 painkiller 會 cause 到。 Tapi 我 tapi one thing 我食我有 prescribe 我啊，這個啊 oxycodone，oxycodone 咪是 narcotic 啊？ Oxycodone。啊，oxycodone 我食 oxycodone 我食一對數是我食一刀兩刀，了我就無食，我食 Tylenol 呢，食三 Panadol 可能啊。了我無食了，我驚我是驚講我著窒嘛，我的跤喙，我驚袂放屎。了過日時，我頭一道放屎時啊，哎喲，我開始欲拍手，我開始欲 celebrate 呢，放屎頭一道時，我 message，我 message 予 Bruce 講，Oh my God，just poop。我計歡喜，了放屎，講 baby 啊，講毋是艱苦放，你知道？我小時候哦，想欲放屎欲，因為我無物食濟啊，無物食濟，變做無物有屎啊，無物有屎，我閣驚講欲放屎，因為幾若日結結啊吼，我就只是毋食食，after 我食 breakfast 啊緊少啊，啥物啊吼，啉水下了風險感覺就成啊，我倒愛放愛放啊，吼，我去放嘅時，啪出來影影出來個咯，唉，我計歡喜啊，心嘅清。好咯，你你你。你 constipation 會學 Dulcolax 啊？啊，Dulcolax 啊，了欸，我閣有一個就是啊，這個毛毛菇佮一陣朋友送花予我嘛，了了我嘛是伊第二日就來好。啊，還沒數啊？第二日還沒數啊？都都未啊？OK，so 我就。伊就伊就我就看到外口來就係人訂證嘛，然後我嘛一走去看咯，我覺得哦，看到哇，一束花送來的，欸，彼邊寫咪咕，我看到伊字寫咪咕，我就知佢哋是本來福建的人。然後我咪是欲開門咯，我開門欲去行咯，我袂喎，我伸袂到啊，我手。按怎咧？我袂伸出去，because 我陣時有行出去外口遐。我我 because 我袂苦，我袂啥按落去咋。哦。所以我就到佇厝內面，我就跪條塗跤位，然後我伸來手去行，行袂著啊，傷遠喎。because 伊行是伊行較遠啦，無所以我開我門是欲擱著伊嘛。所以也共一个門的 distance 咯。然後我講我袂行著，我翕隻小影，我你看著我到佇外口的，我翕相嗰時。欸，特別無，我我你你門。你唔係開外口嘅咩？我 storm door 開外口嘅咩？我係厝內門，我我啊，我共你講嘅時，毛毛菇是毋是共你講到佇外口？我未記得過。係啦係啦係啦，係啦，叫你 friend 嚟嘅。啊，對，我 friend 拄好寄寄湯來予我，了寄。無廿廿三廿三是毋是？Laundry 毋是你講講？無無無寄湯寄湯予我。寄湯啊，哈哈。了我寄來咧，才共我寄寄寄花入來哦。我跍跍了我就出袂著，了若是 unless 我特別行出去外口，了跪落來塗跤，了佮行起來我笨蛋啦！我講我朋友欲來，我加共我行。哦。欸，了我一項我頂我真 excited 的就是吼，我真驚講我毋知，我毋知會會 sensitive to 伊个咧，彼個有捌 views。Voice views 有捌 views 啦，哈，了我個就我個無啊，because 我知有人啊拗拗拗請起來就拗咧就。對對對對對，有捌 views 啊。嗯，我就無咯，了。啦，一做一頭因為我我是，因為我我是 allergic to antibiotic 啦。欸，普吉方法來啊，普吉方法。我來食久咯。哈。了，OK。我聽著有人講緊的爽咪插亂女人嘛。哦，欸了了後，我我唱我頂的就是你會記哦。你我逐擺問你講，你會記講叫伊問你 count down，逐擺咱看電視機啊啥物啊，surgery 時是叫你。按怎我按怎我聽著這樣嗯嗯嗯嗯聲，可能。了我嘛是。成個 background 有電視機的聲。哈，伊伊成個 vibrate 的 microphone 嘅伊的 speaker 就換。了我嘛是電視機看戲時，逐擺伊叫你 count down 嘛，叫你 count down ten nine 睏去，可能嘛對。是啊，啦。了無的喎，這真是無的喎。無會啦，伊共你講話講話講話咧，你家己睏去啊咧，伊就 start 了。你我會記啊，伊予你穿被哦，穿個驚講你著你跤會激血。無，我無啊，我頭規規的，穿穿內褲，我著頭穿伊來 surgery。欸，你做啥物？你開啥物？你開啥物？你是割膽？無，我開目睭的嘛。哦，了了，按怎你頭靠幾幾時間講？欸欸，等下等下，開目睭的吼，我是愛問看，because 目睭嘛，目睭是袂睏的。係咩？伊就是伊無予我睏，伊伊拄我跤喙一針咧，吼，伊講 OK 好了，你等者，了就殺我去啊！哇，該冷爾，閣無穿衫，穿著伊彼个伊 surgery 的衫，啊，了閣成穿軍的那款，你知哦？哇，風風就嘛吹去內面，哇，該冷！你無睏去啦，所以你知啦。伊拍靶啦。哦。人的意思是講，because 你目睭嘛，means that 講你目睭你 eyelid 一開爾，就是看著物件是袂阻止講你袂看著的喎，所以你嘛看著伊刀啊、物啊，佇你目睭頂面。哦，是啊，伊伊用 clipper，伊壓你你 lip 出來啊，你目睭拖出來咯，噗出來開咯。啊，了伊就講 OK 哈，伊講咪你袂使睏啊，你愛看我哈，啊，等我也一支針啊，篤你目睭前了啊，OK，伊就噗，哇，伊伊是 release pressure 嚇？無，伊拍肉針佇我目睭前。哦，疼啊，疼啦！了了，呢個伊就定嘛共我講足咯，我感覺你足梗係無好講爾，了我講莫聽，了我就。落落落落咧，我睏去啫喲！你伊個拍我，伊講袂使睏，你目睭變去頭頂咧，我袂看著咧。哦。啊，了我無事做咧，伊會喐都真正真正 boring 啦。嚇，了我一直共你講話，一直共你講話。哈哈哈！了我愛知講伊 sensation 是按怎，because 都目睭你知喲。哦，無伊拍了有一支肉針了，你就無疼了的，但是你感覺著真正膨脹，你目睭前成個金有目睭按呢款的，啊啊，了你就舉一支刀佇邊裂你的目睭的，啊，你看著伊會針的，你是目睭錢啊？目睭錢啊？是目睭？啊，目睭錢，目睭錢，你伊就刮你乾了起來，了你頭。伊講你開出來呢，哇！你感覺哇！你成個是佇 spotlight 照著你，規嘅咧係啊，哈，規甲規規的，哈，規甲規規的，了了伊就個殺啊咯，殺做伊物件，叽叽嘎嘎嘎，哇，好古本啊！Sorry，等陣，規甲規規，就是講是茫茫了啦，看無了咯，because 你你你係你眼角來了。沒有，他他就上個咱咱翕相應啊，開 flash 你知哦，啪啪啪啪，哈喏。不去碰拍。我 mute 你你使 mute 你麥看，我聽看下邊聲是擼下邊啊。會使有啥物聲？哈哈哈！啊，無啦，啊，了了了，我我嘛 boring 咯，boring boring 了了，我無物件𨑨迌了嘛，了伊有一個一個彼個夾掉手仔，你有夾掉哦？啊，有 oxygen 的。夾掉啊！了了，我我我去𨑨迌伊 oxygen 知哦，了伊個伊個 meter 伊個 reading 低，你死啊！你死啊！我講我 doctor 我無物件做，我真 boring，我袂使𨑨迌這個。欸，你做偌久？無無過你做偌久？伊伊個手術？差唔多點一點鐘九個字。哦，我怪等啦。太別想象著講啊，吼，伊多啦，到你目睭目睭都是看掉的，知無？你伊那看掉伊的。人咱咱人有自然反應的嘛，你看著物件到你目睭前啊，那按呢款畫一下，你你袂使講，你啊哦，袂，你話話，伊伊用彼个 clip 啊，伊 clip 你的目睭開起來時吼，你的目睭膨起來，你袂轉了的，你 muscle 開了無去了的，你袂轉了的，你是你是愛睏的時，啊？無你身軀袂使講著掣一下按呢款的咩？咱你會哦，袂袂。所以伊有拍我跤喙一支針，哦，把小尾巴，予你 relax 起來。啊啊！你哦，because 伊是長時間都你目睭仁那邊對了，畫來畫去，你攏嘛看著伊會多，你看。是啊，是啊。成拍，伊個就伊一個針嘅拍劍。嚇！伊無伊開好了吼，你佇入面補補補補了吼，伊共你講，Mr. Low，我共你講哈，咱這个搏你搏輸了，咱同伊莫搏，我共你冚到對。哦。這是講伊講，這是講伊做袂著啥物物件，伊共我講。啊，你講共我冚到對，會起痟去啊！不特別伊這个無勝算的啊。無的無的，because 伊因為伊伊人看袂著內面 internal 的物件。哦，伊就開起來，會知講會做啥物。對，哈，伊就愛開出來內面的物件，了後伊就愛 repair 視網膜，這是 retina 佮 retina web，伊就愛 repair 哈。所以伊做做做了，伊講我得冚到斷，按呢款咯。 repair 袂著。哦。啊，repair 袂著，你共我講，我共伊講，那個另外一邊都愛做莫做，伊講哦，我莫做，那個另外一邊袂使做了，伊講老掉吼，future 的 technology，伊講當今人莫做醫生，哦，伊講莫莫 dis 莫莫 damage 伊啊，伊講。 In case 腹肚的 technology 進步時，你 at least 個一邊目睭無傷著過啦。啊，對，伊講，啊。了了了，你會看著伊天天哦。有啊有啊，伊是真是用上較一種的弧線，真正幼的咯。了伊家己錄，伊家己養伊的。我知，tapi 你會看著伊直直變高高高啊！我諗話咦，有會 feel 著 pop pop pop，按呢款咯啊。有我會驚，有我。 Because 我是驚，我是 because 你有通看著，你知哦，你看著伊堵你目睭哦，你哦。一啲啲做了，咱吼，咱都捌甜啊。OK，although 是講伊家己會化掉啦，tapi 你 still 會 feel 著講有物件佇你目。會啊，你入啊，摳著咯，你冚你眨眼的時，伊入摳著伊會線咯，啊，所以真正真正酸，所以我定定愛 drop。啊，成點點成有毛，咱咱的愛咱的目睭毛點佇內面按呢款，啊。哦，喲。定定流目汁咯，欸，流目你是你汁咯，頭一道開刀，好啦，你捌開你毋是捌割皮過啊？啊，割皮 normal 啦，我過一擺是弄摩托，了我的跤的這裡，split split split 兩邊開去啊，成個 crocodile 去按呢款。哎呀！啊，了我走摩托，了飛摩托，了我去 GH 咯，了好笑咯，了我去 GH 啊嗬，了我嘛去 emergency 咯，血流誠濟嘛，較早買買早，我買早窒窒的嘛，無真格了的。了了去予伊提，伊講哇，伊講 cantik 哦，dia boleh buka mulut 啊。我講哦，OK。了哈，伊個 see doctor 個個神笑哦，伊講 lumba lumba motorbike 啊，我講呀呀呀，按呢款啊。你講OK，sekarang you duduk 啊，你坐掉啊，你袂使睏啊，我共你拍一邊巴掌，你愛看我按怎疼啊？哇！伊共我洗洗加時你係，你講加時你腹肚就袂使走埋啦。無，伊伊伊問伊問我係咪先啊？伊講 you form five 啊，我講嚇 form five。伊講you apa science stream 啊？哦，science stream. Oh, science stream bagus. You ada biology itu biologic ah, 是哈，叫咩 Biology 哈。 Ah, biology ah. Okay, science stream. You akan jadi doktor ah. Sekarang saya tunjuk you. 哇喂！哇，看到你洗我骨出來，毋過我那邊真濟骨啊！哇，一支一支共你丟，閣有肉毒佇內面，了伊共你貼一個油燈，你貼一個油啦，油燈啊，按呢款一個油出來，了伊無無冚起來咯，按呢款咯，冚起來佇內面咯，所以當今我內面是窒窒的咯，內面。哦，一你骨無折啦。骨喙啊，內面當然是干那肉呢。微微媽媽別打了。沒有，我係卡女。卡女。但係你講你的 surgery 時，我一落來嘛是卡女掉的。你講掉你的事。阿媽叫。無無骨的啊。毛毛菇變聲。啊。哈，啥物有嚕嚕嚕那是？你咪是毛毛菇是我。你咪是毛毛菇。我係咩？嗱，按呢有有，還是還是微微娃娃毋知。啊，可能咩真係有聲。微娃娃講話時就無去啊。欸，我共你講，你當今你卡帶內面是無骨的哦。啊，無骨的咯嚇。你你伊按怎？若是講愛 band 落來，就是按怎 band，袂 band 了啦。我個陣無，我著一支爾嘛。啊哈！我著袂知一支爾嘛，所以伊無增加的，你伊上加未比的焦焦按呢款咯。哦，伊是靈當係靈當係塞一條葡萄呢，一條葡萄呢。啊哈，按呢款。伊成個一條八葡八條，然後呢啦，咕嚕咕嚕咁樣呢。啊哈。哦。喲喲喲喲，這句的聲。唔是我，應該是維娃娃，維娃都丟落接出來個插到對。哈哈，對對是維娃娃。伊是啥物物件彈啊？伊賣啊。哈！哎喲，閣再閣再彈了，你是用啥物 headset 呀？你莫用 headset 的哦。啊，我用，你莫用 headset。唔係，真係 headset battery 未了啊，啥物啊？吼，一直搭直直插亂。啊，但無啊。無啦，我搞就聽啦，誒唔是唔是，你莫用你，你莫用 headset 使哦。啊？你莫用 headset。哦，唔是我，confirm 唔是我，我 off 掉我 headset，confirm 唔是我。啊，當然無啊，當然無啊。嗯，微微娃娃。欸，等等，我閣搶欲講啊，這個咧普吉碰拍咧，你有你有開刀的物講，你捌開過刀？有喙齒開刀。哦，喙齒開刀無睏的啦。喙齒開刀無睏的，wisdom tooth 彼个 extraction 伊無睏的，伊嗯。真正啊，啊，你本是像毛毛菇款的啦。伊看著你舉，你看著舉刀吼，直直佇你喙齒內面割，你會感覺著的。 tapi 無疼，tapi 你感覺著物件動你肉呢？動我肉了，伊伊伊做 extraction 的時啊，會著袂上舊一个人的喙齒啊，變四邊抑是六邊的嘛？啊，你感覺著一隻嗉真正疼。哎喲，欸，你無拍無夠啦，伊知喲。毋知。拍無夠，你去啦殺掉啦！我知是人講你是一般就是你是聽著伊 crack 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 叮當咔咔，tapi 你無感覺著疼，喲死！會 crack 嘛？這個你 wisdom tooth 帶過去嘛？別使講你，別使講你捌開開刀過哦，經驗。對咯。這啊？嗯，這個。大細，如果 wisdom tooth 啊，我大咧大咧，四個啊，捌捌睏捌睏過。啊，我事實起碼是無睏。哈。我真久呢，係 epidural 的。哈哈，彼是大啦。嗯，彼是大咯，比較說開6寸長嘛，好多的。哈哈哈。啊，and then 哦，閣一个是睏的是 colonoscopy。check 爾，本是睏。啊，係咧嚇，對對。欸，你你你你嘛是捌擼呢？你做 colonoscopy？無，我30幾歲時做一道的啊。哦，你比較你有 family history 嚇？啊，這你按怎做？嗯，啊啊，family 我這裡是東西是放血。哦，你去 check。所以我驚，聽講我走去陸軍，陸軍共我講。但係你做，你問我問我 history 毋對，到我 family history 我嘛有 colon cancer aggressive 的嘛。哦。所以伊講做咯，做食食 daytime 啊，伊予你啉了一大堆彼个 1 gallon 彼个水咯，予你流屎咯。啊。啊，這個吼，老實講啦，流屎食彼个水流屎啊。你較解過伊个 procedure。較解過伊啊。對對對。我知，你 Bruce 伊50歲啊嘛，所以伊伊不如去頂次去舊年吼去做，我帶伊去嘛。了伊講做咩？做 colonoscopy 啊。係咪係咪？哦，colon 大腸大腸嘅嚇，OK OK。了入去，了伊伊咪是伊去啊，伊是伊是就啉我早一暝，早一日就啉嘅嘛。啉啉啉啉啉，伊嚟啊兩嘛放屎流屎流屎啦，咯。你講係你咧去你較無閒過去只只做咧事，講只只做時，伊有予伊藥，伊拍一把藥，予伊拍一把藥，只吼啊，伊講伊一下就袂記啊，伊就成睏去啊，了啊，就醒起來時，伊就伊講醒起來時，我就去看伊，老公叫我去看這樣嘛。你是伊平常時伊就無歹勢歹勢嘛，Bruce 啊，伊誠 private。伊就是甲伊咪講笑咯，講講啊，你欲家己講我知還是淡薄魯比淡薄個咋？你是我我每次知，伊講伊講我知啊，伊講我知 tapi 嗬，我是 rasa 成只 relax 你看咯，就 comfortable 你看。你伊家己講家己笑。啊！伊拄拄哦，入跤喙空入去啊！啊，你是個可以看小英個。伊個一本冊，翕小英係看你你腸大腸細腸，看你一插 polyps 啊，一插插有深哦。伊規啊咪啊咪深，伊入去規入去你規個你大大腸入去，像個 camera 一條去去啊，伊看規條路，你你無去做過咩？你無夠執過啦，你？未過喎，我未去做過喎。哎呀，這應啦，無無行嘅啦，你毋知誒。我在做。我在做幾刀咯，because 我 hospital 接配我了，就去做了。你毋知誒，你一拍伊予你成個 B B 去，你毋知。困嘅，你幾若點鐘呢？哎喲，你是你伊只只 colonoscopy 只快呢，毋知半點鐘無夠啊。伊個，做啦，就去做啦，就。伊等我啦，老生啊，阿咩個幾年啊？ OK 你 OK 你 OK。水，你咪你水吼，你袂使食物件，就你會使食這滷呢，就這滷佢袂使食紅的咋。食食食食，啥是食青，還是白，還是啥物的？會會使，because 紅的是驚講你看著啊，成個是血，所以伊叫你袂食。你食伊成個 inflammation 的 colour 啊，伊會食。啊。 OK OK 骨骨骨骨骨腰骨直直流，直直流，every like maybe first 一食落去呢嗬，I think 1點鐘啊，還是半點鐘啊來啊，哇，every 15 minutes，哇，直直一點嘛，直直一點嘛，走個跤酸，一頭睏在點旁邊啊。所以妹妹咧，我是響去做咯，and then 佢 after 我 C section 咧，我過一個 surgery 睏的，是我著 hernia。哦，哈，你就是咩 surgery 啊？啊，對我著 hernia。 hernia 是是我的 hernia 是你你 because 啊，你腸仔肚，你腸仔腸，就像講你腹肚啊，你大腸啊，佮你肝啊，佮 pancreas 啊，佮了有家己的 compartment 的嘛，伊是 membrane 冚掉啊嘛，所以我彼邊裂裂去咯，因為我囡仔太大隻啊。哦。哦。所以我裂去咯，裂了我按怎知著咧是啊，我掃咯，掃時嗰是合手時，我變疼啊疼，像個像個人人啊，日刀啊刮亂，裂裂裂裂。纖纖咧就嗬。啊啊啊，纖纖肯定咯，就疼咯，掃就是掃嗰時咪咯。你共我講嘛，你共我講，你 check 看看，in case 驚講是 hernia 啊，我講掃是，tapi OK 啦，當今。 OK。我我我老公我去 check up 時，伊有幫我，阮咧叫我掃，叫我掃來 check 個了。啊，所以 basically 去啊，彼個彼個不是第 surgery 呢，第大 surgery 是我的 C section 咯。C section 是是愛生囝是伊我的彼個 cervix。cervix 是呢，下底較啊啊醫生的孔啊，無開十十 centimeter 咧，伊就我 because 我驚放屎啊嘛，所以我就去做咯。啊，所以驚 infection 嘛，所以伊就叫我去攬一個物事咯，然後彼個有捌 abuse 的老公也來咯，也膊頭來咯，啊 epidural 咯，然後就攬著彼個 nurse 咯，啊，at first 我問佢會使攬我紅無，但伊講 no，better not。伊講我，我伊講驚咱只我愛求你紅。伊講咩？驚咱愛求你紅。個 epidural 會針遮長的。哦哦哦哦。驚當我翁看著伊會針插落去我阿尾吼。伊驚死去。伊死呢啊死去，因為伊針遮長的，epidural 會針得真正遮長的。啊，直直直直直直直。插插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 插，伊 actually 是受彼个 infection 的彼个 antibacteria 的物件。魚我嚟啊！啊，魚我聲過來啊。哦，嚇，係咪講？你咪用你 headset 使又直頭用你 phone。啊，所以伊就擦擦擦擦，彼个 antibacteria 咯，擦擦擦了，靈靈咁樣款咯。所以伊就按呢，伊就伊彼个伊下伊畫只畫物件下一個 template 按呢對無？啊，尾吼，係啊，真正個 template 吼，伊就做 local anesthesia 啦，得得得得得得得，伊伊是這個咋。伊伊有拍麻針咯，是你這個，就我伊會會針 before 伊這個伊係 epidural 就是拍你有 contraction 啊？咩是有 contraction 啊？有有 contraction 啊，有 contraction，特別是所以未開，無開。So after that 咧，so after that 咧，你要把拍了你 local anesthesia 咧 circle before 你你針插入去 epidural 啊，你 epidural 插入去時，你未 feel 到啊。But 我大件是伊是你會上個你會下底你會 chest 位落來下底，個未 feel 到咯。所以伊又做啥物事鬼大對哦，啥物事鬼老公講啥物事鬼，你有聽到了。然後你手是開大大，上個彼个愛攬人開大大，當當肯開條。然後咯，到了，所以我翁就坐我邊仔後尾咯，袂使坐 below 我跤位咯，because 驚驚我翁死嘛。啊，所以我翁咧是講，我的眠床下底咧，吼是，如果是予我睏的眠床吼，是眠床來，伊毋是彼个起來，伊是眠床來，and 伊眠床下底有一個盆的，啊，血水個了。哦，你血水個了，啊，伊看到講了有下底有血水個了，because 你割你的伊個。割你的會是囡仔啊，腹肚是伊愛 make sure 伊囡仔頭會出來嘛，伊個 size of the baby 的 head 嘛，所以要6寸啊，你看啊，我琴日看啊，六寸啊。頭先看。個計埋 shoulder，嗯。 shoulder 是伊在轉轉轉，然後轉起來啊，所以，and then 一大粒你腹肚是你會 feel 到啥 pressure 咯，就是 pressure 咯，the moment 伊手撐入去時，伊就共我講。Ready for pressure，一只快呢，ready for pressure，噗，拍去，手出來，手出來，啊，喲，啊我未，我 feel pressure 時我未創開啊，我係咪未創開啊？啊，and then 遮濟人咧，伊上個 show 啊，彼個個做，比如伊有伊有伊有 surgeon。 Apprentice 㗎咧，啊。無，伊 surgeon，surgeon 就帶大邊。 surgeon 嚇。啊，伊伊 gynecologist 不大大，共你接囝。接咯，一個 assistant 㗎，伊 nurse nurse。 house houseman houseman 啊。我我我毋知有咋。我我係我實無咩記啊，當今特別我會記誠誠濟人咯，來拄著幾人啊名名名名名名名，我先拄著毋知有有六個人係 before 我 surgery 是六個無相落過來。啊，伊等等愛到內面個了誒，伊上個拍麻將要到內面咯，對。你 podiatric baby 的老公要到內面咯。嗯。規 set 就對啦啦，規 set 啦，嚇。嗯。你會記，你會記得清楚啊？會記啦，我我都無睏的嘛，我我我我的時候，伊到底我 pre op 的時我會記，when 伊殺我去時我會記，去 operating room 啊，我我我一拿我 operating room 啊，實都無咩記啊，當今步步啊，我的 memory 啊。我會記伊入去時叫我，因為我你會線 scoot 過去落到邊伊 surgical 的的彼個，咧我有看著伊的伊的 equipment 遮大機，成個毋知咧 alien 的咧大大機的物件咧，了伊的伊彼邊毋知遮濟人，我毋知有七八個人佇佇內面也是，了了伊叫我講講啊，你伊就講你你看你頭，因為我會記我會記啦，我無咩會記遮清楚，但不我會記叫我下。lift 我頭起來呢，了，過後我都袂記我做咩，我到底我請請起來是到底 recovery room 啊。啊，彼個是較無相，because 你是 consider surgery 係彼個一個啥 scoop head 咁款的，就是講你 C section 的是 normal 眠床啊，你看呢，伊伊彼个眠床塞規个了去落去眠床，塞入去彼個 surgery 的，伊我 because 我古早咧拔刀過，細漢時拔刀過，拔刀了，我的彼按怎啊，我的親下底位裂去，裂一開，開了看著骨啦，所以我去來 day surgery 啦，去刀遐時，啊，鐵針時。伊拍麻針 local anesthesia 啦，哇！伊出生拍無拍無無彼吼，無鐵無拍著啊！哇！伊個針我篤落去個，疼。其實我啊，我是是較細漢爾，7歲呢。袂使講，你捌干話無開刀，tapi 你篤我看應該是兩支針，tapi 你著愛蹛4日落近厝。哈，我想起我有著這個。篤兩支針爾，篤兩支針爾，所以著愛蹛四日的老君厝。因為你袂麻麻藥袂無啊？毋對，伊共我操，咱叫啥物？我袂記彼个名啦。伊是佇人的頰脊骨位，了伊篤針入去內面，了伊予是哦哈，伊按怎講啊？伊抽我的水出來的，壓我的水，一種的水，慢慢 drip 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 出來的。了伊伊篤我的時候，這是 plasma。無頰脊骨。毋知咧，伊叫我講你袂睏，袂使睏的啊，袂使睏直直的，伊愛叫我兩隻手攬牢我的跤，了成個一隻 heavy 的那款，彎彎煮大啦，煮好。拍 below 你 chest 下底骨。你是拍針還是抽水？抽水插兩支針入去內面。做咩事抽？伊愛 test 我的腦的啊叫咩啊？聽講我有著彼一種叫咩啊？腦膜炎。哈，了了了，伊幾个 doctor 哈，我看下兩个 doctor。你腰骨會接啊？啊，腰骨會接，因為咱愛 bend。是像個 epidural 那款來咯，伊是伊只拍針入去，伊是去到對你彼邊的，你後尾骨。哈，應該是啩。哈，你講我就愛 bend 掉，了咱的骨就愛開，了所以伊就佇骨內面的 gap。伊插入去啊！對，伊對你骨啊！哦，欸，伊伊定就 warning 我講，你袂使幫手啊，你著愛按揪掉按按啊。你我問講，若是講我幫手咧，幫手啊，針斷內面你本死。喲，欸，你講愛嚇人的哦。哈，真衰的喎！了我講啊，我袂喘氣，你啊，閣逼掉家己腹肚啊，佢你勒拍著你腹肚，一你兩隻手閣攬掉你的細頭細跤腿。翹伊起來，一路共彎彎按呢款，你伊抽抽抽來講，哦，袂喎，無夠喎，你伊講，OK，你加掃兩刀，哇，我按怎加掃咧？伊講，會會，你做，後來我哦，OK，出來了，好勢了，OK，夠了，哇，伊丟出來，伊丟出來時，伊的彼個藥布，伊共我搭兩塊大大塊佇後尾咧講，OK，你蹛落近厝啊，你袂使搖，袂使送液。買四線藥啊，哈做做到蹛蹛4日咯，按呢款，嗯。哇！你幾歲啊時？10年前咯，白白著著目睭的時做甲了咯。哈，但這個我到新加坡做的哈。哦，定係計咯，這個無無無無無，第一艱苦啦，第一艱苦的，第一迫切的。咱咱睏其實咱毋知事咋。你你就請掉你嗰啲界咋？就是咯，兩年兩年計了本請掉的，計激心爾。我三年啊，嗯。我其實先是吼出來是我 recovery 嗰陣時，我take 淡薄 difficulty 啦，我規人身軀轉轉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 轉，伊會每時就 panic 哦 panic 啊，伊講袂使出，袂使出房間，所以差不多有about 1點半鐘啊，到 recovery 的。1點差不多2點鐘，and then 咱開刀好。其實囡仔出來就好啦。After that 咧，after that 是一路夾啊加凍加 warm 的被單冚我身軀，差不多有5言啊。了規身軀直直轉直轉直轉，所以講袂使出，袂使出 recovery 有 difficulty 淡薄啦。So 你是個 hypothermia 呢？啊啊，就伊是 something 就血無夠啊，something 咧，直直轉啊轉轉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 ，安呢總之是夾被一規个身軀，甲了吸皮單規剩我頭爾咯。啊咯，啊冷冷咧，但 after that 伊就問我講，What's your first thing you want to eat？我講 hot chocolate。你唔係講三個飯？冇啦，冇單啦，三個飯。What？ What's the first thing you want to eat？叻沙。米卡叻沙慢慢等，你微微微微娃娃算算興啊咯，伊插 IV 的時啊，伊個喙會著啊。然後我會記，我大陸近厝的時有一間大肥啊，伊肥甲誠肥咗。了了，伊伊的老君愛來共伊插 IV 嘛，喙無咯咋，拄手拄兩邊拄跤，了拄拄甲倒落去就暗筆阮拄無咋，伊到尾拄佇倒啦，伊拄佇伊大跤腿，人的筆筆邊仔位，筆筆的邊仔位啊，哇！一插落去是漿，伊個哇！哎呀媽！來了心碎個，哈！伊講伊喙無。太肥啦，太肥人，艱苦喙，太肥。哦，啊，六幾多比娃娃個喙會著。但如果無咩 exercise 的人，本是無咩會吹著的，你會壓血。但你做彼个cholesterol test 啊，sometimes 伊是食你的手下底，無是食你的膝蓋頭尾的嘛，對毋對？啊，啊。我知我袂講，伊講袂講啊，你你你的 vein 誠 obvious 講講，免驚。我一落來，because 我我常常就體會嘛，因為我特別驗我肝，所以我6月至6月我就體會的。所以我知講我的血筋才用揣著，我無咧驚咯。我毋是驚，你看我一按了，我行落來會短爾。我的血筋就你會看著，伊個會色，閣會看著咋？我個白了，伊個會看著色，你個會浮起來，我皮。哇啦！我哋真好查啦，你看好查。嗯，然後愛 exercise。好查。都在 exercise，無咩 exercise 人毋艱苦揣。特別啲查埔血筋應該較較用揣。誒，你轉你報告啊？啊，講未？你你的 lab 誒，哦，我無共你講咩？出來，無。啊，我 OK clear clear negative 個了。哇啊，OK 啦。 Congratulations！伊是 because 伊就 test 有時欲 make sure 看我的伊個 polyp 伊是講是 cholesterol build up 來，伊毋是正正的有啥個 cancer。 cholesterol build up 的啦。所以講伊講袂要緊的咯，一個。你講你是，伊頭頭是講你買會使，你使等，就是講我嘛講免個好心情過過。嗯，哦，過過去。然後你 liver 毋是愛去驗 sample 出來？啊，liver biopsy 咯，liver biopsy 暫時是 OK 咯，無我 liver health 怪好啦，consider with 我按呢這年有這 virus 嚇，伊無定嘅是無歹咯。了伊是講毋知看著毋知閣揣著毋知看著。有 extra zinc 嘅 build up 啊，啥物啊，叫我 follow up 我老官，可能無講就大代誌哦。Liver biopsy everything OK 啦。我啥物 recovery 是，我無想著講，按呢，比如我那個地哦，啊，我無想著講，我想講開 laparoscopic 的 surgery，這禮拜我就對去做工啊，我拜一就想欲對去做工啊。沒有，我就人線，我直直想愛睏呢。我下晡個2點啊，我早起醒起來個9點呢醒，我起來看戲武當是無使呢淡薄，我二點下1點幾2點我閣愛睏了，我睏幾若點鐘，按呢，我直直直直 tired 咯，我 actually。個個古本啊，頂我3禮拜4禮拜，當然我是行小濟時，我會腹肚淡薄，伊會 nerve 啊，有時成個痛痛痛痛淡薄，伊毋是講正正疼啦，伊成抽抽淡薄。了我的內面，我的這個 not，我的我開空的內面，我閣會摸著定定淡薄個啲啊。哦，OK OK。你的 recovery 會 start 按怎啊？我共你講，你使係。係你去揣 any kind of infection 會打的啊 patch。哎呀，咪見到我唔是做 model。特別我老公叫我你去游水呢？伊叫我袂使。游水是歹看啊。唔叫啦，我都唔是 model，人看到是搞走去啊，是就最低個無人較好是，嗯，當叫我變內多仔哦，內多仔去啊。了啊，我啦講惡記惡記。伊叫我袂使 apply lotion，叫我袂使白伊個膏，可以家己 fall off。我頂次去 Charleston 嘅時候，是2禮拜前啊，把路加地加撈，規地加撈出來，你當然冇問，當然冇啊，當然加了搞路了。加了搞路了啦。誒，搞啊，有一道時候，我想講，因為你知我叮當掉是疼咋，伊尖尖尖尖尖疼，你知道？然後我咪是想講我。我想講我誒，伊個內面閣無曉，閣嘛是疼咯。然後我呢知我去人教營嘛，我拄出國鋪嘛，然後去翕相，翕相應該係因為我捎著物件啥搞著我的衫啦，然後我就變過來是一規地共我抾出來我的膏咯，就抾出來啊！一掉到我的衫，一抾出來，然後我去看原來疼在啥物啊？原來是挽掉我一條毛。哦，伊規塊膏掉到你塊毛，有影抾著我毛。咦，你毛，你毛，哦，你倒在下跤彼條毛哈？我阿咪倒一條毛爾咩？我規腹肚嘛毛。啊，你規腹肚毛的，像你倒在下跤的毛。無，我的腹肚其實加個有毛的我。耶！人是倒在 belly button 下跤一抓落去爾。無，我發到我只 Harry 你毋知啊？我手無 Harry 爾，我身軀 Harry。哦，你身軀 Harry 個了的啦。啊，心肝頭無啦，但有啊淡薄淡薄爾特別伊。跤喙咧？跤喙有無？跤喙無毛啦，跤喙會跤喙空還是跤喙？跤喙空有無？跤喙無跤喙白，跤喙白，啊無濟。這位啊，有當無無無無。哎呀，這無。我去幫啦，幫看看有哦。頭死。 OK OK，我了啊，就先先啊，微我我呢個。耶！ 2點鐘嘅人講，微我我個數個積啊，嗱咯，人就準備遞煙予伊。我遞了，我遞了。遞予伊，遞予伊，毋是遞鐳啊，是是是遞講把啊，去予伊。佢伊背一隻，背一隻。嗯。神咯，伊困起來，困起來，是賣頭起來。而家嚇，OK，是困起來。這奇怪啊，馬來西亞開刀吼，會使家己換車轉吼。係啦，這邊無予你誒。哦，真有的喎，真家己換車，己換車轉的喎。嗯。袂使王晶。哎，家己坐摩托擺轉來個。喲。哦。袂使咯。哎呀，無予你開刀嘅，真係是無人載你。哦，無啊，這邊嘅十路啦。嗯，無的啊，這邊。嗯，OK，簡單。 OK，講到這邊先啊，開刀2點鐘較濟啊，這賣半落出來啦，喲。哦，1點鐘我5點啊，差不多天天光。啊，這禮拜特別嘅邊呢，就是咱的啊 superhero 啊，威威娃娃咯，然後個普吉胖胖個。啊，袂使講甲毛毛菇，感謝。來，下禮下禮拜過來收聽鬼的故事啊，兩集就要來兩集。OK，感謝，拜拜。拜拜。拜拜。等陣 YouTube 的人個。YouTube 的人咧，攏會記到佇這邊會訂頂一禮拜誒 episode miss 掉去的，頭頂訂。了這邊正手邊咧是訂 subscribe subscribe 了訂咧鐘咧，伊鐘訂是我錄音的時啊，是有現條啊，做現條 show 的時，共你講拜。拜。哎呦，我該穿呢。穿啊，喲。